뚱! 뚱! 뚱. 야 뚱. 많이 먹어라 뚱. 아이 뚱! 좋은 아침! 어이 뚱! 미안하다 뚱. 응? 응. 야 뚱! 아 뚱! 기분 좋아 보이네 뚱. 야 여기서 뭐하냐 뚱? 야 뚱! 야 뚱! 끊.. 끊었냐? 미안해 뚱아. 야 뚱! 야 뚱! 야 뚱! 어 뚱. 가자 옆.. 아니 뚱아 가자. 왜 이렇게 짜증이실까 우리 뚱이? 어떻게 잘 지냈고 우리 뚱? 빨리 뚱. 그냥 뚱. 뚱도 안 돼. 뚱은 계속 쓰던 건데. 알았어 네가 그렇게 정예민해하면 앞으로 되지 뚱. 그 딴 말 절대 안 할게 뚱아. 한 번 뚱은 영원한 뚱이지? 아니야. 또 잦 mit! 또 잦둘. Mr.